আমরার ই সমাজ বেপরোয়ার পিছনে কারণ অইলো গিয়া মানুষ আখেরাতরে ভুলি গেছে। দিন বড় দ্রুত শেষ অইযার। একটা দুর্ভাগ্যর পরিচয় অইলো গিয়া নিজর লম্বা হায়াতর উমিদ রাখা। আল্লার নবীয়ে ফরমাইন, "আমার উম্মতর হায়াতর গড় অইলো গি 60-70।" এই মউতরে সামনে আল্লায় রাখছইন কেনে বুলতে না, আমরা যাতে সিধা লাইনো থাকি। আমরার সামনে মউত আছে, কুনু পদ পদবি না আপনার এমপির পদে আপনারে বাঁচাইয়া রাখতো পারবো। কত রাজা বাদশা দুনিয়ার বিখ্যাত বিখ্যাত বাদশা অকল রইছইন নি দুনিয়াত? আল্লাহ মুদ্দই বা কিয়ামতর দিন যে, "বন্দা, আমি ভুকা আছলাম, তুমি আমারে খাওয়াইলায় না। আমি অসুস্থ আছলাম, তুমি আমারে সেবা শুশ্রূষা করলায় না।" বন্দায় আরজ করবো, "আল্লাহ, আপনে তো খানি থাকি পাক, আপনার তো ভুকও নাই, খানির দরকার নাই।" আল্লায় কইন যে, "তুমি ফুলানা দিন আমার বন্দারে যদি তুমি সাহায্য করতায়, খাওয়াইতায়, তাইলে তুমি আমারে খাওয়াইলিছো।" অইন্য হাদিসো আল্লার নবীয়ে ফরমাইন যে, এমন অইতো পারে তুমার সামনে কুনু সাইল যে আইয়া সওয়াল করছে, অইতো পারে আল্লায় পরীক্ষার লাগি কুনু ফিরিস্তা তুমার সামনে পাঠাইছে। আমরা যেন হাসালগর সুন্নি অর্থাৎ আহলে সুন্নতুল জামাতর আকিদায় বিশ্বাসী এবং সহি শুদ্ধ আমলে অভ্যস্ত, আখলাকে হাসানায় নিজর জীবনরে গড়তাম পারি, আল্লায় সেই তৌফিক আমরারে দান করুক, সবে কউক্কা আমিন। আমরার নিসবত বউত আইচ্ছা, কিন্তু আমরার হাল বুরা অইগেছে। আমরা ইমান আকিদা, সহি আকিদা এবং নেক আমল, এই দুইটার পরে মানষর লাগি যেটা, এটা অইলো গিয়া আখলাকে হাসানা। এরপরে আয় যে খেদমতে খলক, মানুষর উপকার করা, মানুষর ফায়দা করা, বা আল্লার সৃষ্টির প্রতি মায়া রাখিয়া চলা। আল্লার রসুলে ফরমাইছইন, "আল খালকু ইয়ালুল্লাহ।" ই দুনিয়ার যে আল্লার যে সৃষ্টিগুলা আছে, ইগুলা আল্লার পরিবার। কউক্কা সুবহানাল্লাহ। যেইন যত বেশি সৃষ্টির খেদমত করবা, যে মন মানসিকতা নিয়া চলবা, যেইন যত দয়াবান অইয়া চলবা, আল্লাহ পাকর দয়া তাইন তত বেশি লাভ করতা পারবা। আর রাহিমুনা ইয়ারহামুহুমুল্লাহ। নিজে নিজর কিছু বিচার করা যায় যে আমি যে যদি মানষর আইবরে গুরিয়া রাখি, আল্লার নবীয়ে ফরমাইন যে আল্লাহ রব্বুল ইজ্জতে মানষর আইব, তুমার আইবরে গুরিয়া রাখবা। অউ যে ফেসবুক টেসবুক, মোবাইল, ইগুলায় মানষর আইবরে বার করি দেয়, ইটা বড় একটা খেয়ানত। আল্লার নবীয়ে ফরমাইছইন যে হিফজু আমানাতিন, আমানতদার বনিয়া থাকা, খেয়ানতদার না অওয়া। ইটা যে মানষে দুনিয়াত মানষর আইবরে গুরিয়া রাখবো, আল্লায় তার আইবরে গুরিয়া রাখবা। যে মানষে দয়া মায়া নিয়া অগ্রসর অইবো, আল্লাহ পাকর দয়া মায়া সে পাইবো। এমন হাদিসও আছে যে আল্লার নবীয়ে ফরমাইন, আল্লাহ মুদ্দই বা কিয়ামতর দিন যে, "বন্দা, আমি ভুকা আছলাম, তুমি আমারে খাওয়াইলায় না। আমি অসুস্থ আছলাম, তুমি আমারে সেবা শুশ্রূষা করলায় না।" বন্দায় আরজ করবো, "আল্লাহ, আপনে তো খানি থাকি পাক, আপনার তো ভুকও নাই, খানির দরকার নাই, আপনে তো অসুস্থতা থাকি পাক, আপনারে কিভাবে আমি খাওয়াইতাম, সেবা শুশ্রূষা করতাম?" আল্লায় কইন যে, "তুমি ফুলানা দিন আমার বন্দারে যদি তুমি সাহায্য করতায়, খাওয়াইতায়, তাইলে তুমি আমারে খাওয়াইলিছো।" অইন্য হাদিসো আল্লার নবীয়ে ফরমাইন যে, এমন অইতো পারে তুমার সামনে কুনু সাইল যে আইয়া সওয়াল করছে, অইতো পারে আল্লায় পরীক্ষার লাগি কুনু ফিরিস্তা তুমার সামনে পাঠাইছে। কারণ ফিরিস্তা দিয়া আল্লায় তুমারে পরীক্ষা করাইতরা যে তুমি দেখি তুমি কি সুলুক করো। তো খুব সতর্ক থাকা দরকার, যাতে আমরার জীবনর কুনু কাম দিয়া আল্লাহ নারাজ না অইন। আমরা আহলে সুন্নাত জামাতর আকিদার বিশ্বাসী, আকাবিরিন, সলফে সালেহিন অকলর অনুসরণ করি। আহলে সুন্নাত শুধু স্লোগানর মাঝে সীমাবদ্ধ রাখলে অইতো নায়। এই যে সুন্নিয়ত, সুন্নিয়ত। আউক্কা আমার বাবার কাছে, ফুলতলি সাবে আমরারে কইছইন নি বদনিয়তি করতাম করিয়া, বরং সব সময় কইতা যে দিল বালা রাখিও, নিয়ত বালা রাখিও, পরর বালা দেখলে মন খুশ রাখিও। কইছইন না নি কথাটা? তাইন কিলা আছলা? তাইন যে নসিহত করতা, ই গুণ তার মাঝে আছিল নি না আছিল না? আছিল। আমরার মাঝে কতখান আছে? এই কথাটা একটু চিন্তা করা দরকার। দিন বড় দ্রুত শেষ অই যার। একটা দুর্ভাগ্যর পরিচয় অইলো গিয়া নিজর লম্বা হায়াতর উমিদ রাখা। আল্লার নবীয়ে ফরমাইন, আমার উম্মতর হায়াতর গড় অইলো গি 60-70। আপনে বুঝতা যে আপনার সময় নিকটবর্তী। আচ্ছা, সাব কিবলায় কইতা যে এক কদম আগুয়াইতে সময় মনো রাখিও যে দুনিয়ার থাকি এক কদম সরিয়া যাইতরায়, আখেরাতর দিকে এক কদম আগুয়াইতরায়। ই এহসাস দিলো রাখতায়। আজকে তো আমরা মউতরে ফাউরিয়াও আমরা বেপরোয়া অইয়ার। যত গান্দেগি আমরার মাঝে আইছে, যত বিদ্রোহী ভাব আমরার মাঝে আইছে, আমরা মনে করি আমরা স্বাধীন অইগেছি, আমার যেটা ইচ্ছা ওটা করমু। আমরা স্বাধীন কিলা? মউত তো আমরার সামনে আছে, আছে নি না আছে না? এই মউতরে সামনে আল্লায় রাখছইন কেনে বলতে না, আমরা যাতে সিধা লাইনো থাকি। আমরার সামনে মউত আছে, কুনু পদ পদবি না আপনার এমপির পদে আপনারে বাঁচাইয়া রাখতো পারবো। কত রাজা বাদশা দুনিয়ার বিখ্যাত বিখ্যাত বাদশা অকল রইছইন নি দুনিয়াত? জানিয়া রাখইন যান, যারা আল্লাহ বিল্লাহ করছইন, আল্লার গুলামি করছইন, তারা দুনিয়াত থাকি গেছইন গি, কিন্তু তারারে দুনিয়াত আল্লায় জিন্দা রাখছইন। ফাজকুরুনি আজকুরুকুম। আল্লার ফরমান অইলো গি যে আমারে ইয়াদ করলে আমি তোমাদেরকে ইয়াদ করমু। ইয়াদ যারা খালিসভাবে করছইন, তারার ইয়াদ বন্ধ অইছে না। এক মহিলা আছলা রাবিয়া বসরি, হাসান বসরি রহমতুল্লাহ আলাইহির সমসাময়িক। আইজ থাকি প্রায় 1200 বছর আগে তাইন দুনিয়াত থাকি গেছইন। কত বছর আগে? আইজ পর্যন্ত তার নাম জিন্দা আছে না আছে না? ও ফাজকুরুনি আজকুরুকুম। আল্লারে স্মরণ করার মতো করছিলা, মাত্র 42 বছর বয়সো ইন্তেকাল করছে। গুণ কিতা আছিল বলতেন, আল্লার বন্দি আছলা। ভাই অকল, আল্লার বন্দা বনো। দুনিয়ার সব থাকি মূল্যবান সার্টিফিকেটর নাম অইলো আল্লার গুলাম বনি যাওয়া। আমরা গুলাম বনাত আইছি, বন্দেগি করবার লাগি আইছি, আমরা জিন্দেগি করবার লাগি আইছি না। আমরার লাগি আল্লায় জিন্দেগি, প্রকৃত জিন্দেগি বাকি রাখছইন। ওয়াল আখিরাতু খায়রুন ওয়া আবকা। আখেরাতরে আল্লায় চিরস্থায়ী বানাইয়া রাখছইন এবং শ্রেষ্ঠ বানাইয়া রাখছইন। কউক্কা সুবহানাল্লাহ। অউ জিন্দেগির তমন্না দিলো রাখিয়া আমরা যদি আগুয়াই, তে হয়তো আমরারে আল্লায় হেদায়েত নসিব করতা পারে। আল্লায় কোরআন শরীফ জাগায় জাগায় ফরমাইছইন, "লাআল্লাকুম তুফলিহুন, লাআল্লাকুম তাআকিলুন।" হতে পারে তুমরা সফলকাম অইতায় পারো, তুমরা অনুধাবন করতায় পারো। এই যে বিষয়টা, আমরা সাচ্চা ইমানদার অইতাম, অইতে অইলে ছয়টা বিষয়র উপরে আমরা বিশ্বাস স্থাপন করা লাগে। নমাজ, বন্দেগি, গরুর গোস্ত খাইয়ার, ইগুলা মুসলমানির পরিচয়। কলিমা, নমাজ, রোজা, হজ, জাকাত, ইগুলা মুসলমানির পরিচয়। আখবিরনি আনিল ইসলাম, আন তাশহাদা আল্লা ইলাহা ইল্লাল্লাহ ওয়া আন্না মুহাম্মাদুর রাসূলুল্লাহ, ওয়া তুকিমুস সালাত ওয়া তুতিজ যাকাত ইলা আখিরিল হাদিস। ইটা অইলো গি জাহিরি এবাদত, ইগুলা দিয়া মুসলমান স্বীকৃত অওয়া যায়, মুসলমানির সাক্ষীও আছে। মরার পরে জিকাইন, জানাজা সামনে রাখিয়া অমুকর হাল সম্পর্কে আপনারা কউক্কা, বলতে তাইন বালা আছলা, কইন না নি কথাটা? ইটা জাহিরি। অমুক মুসলমান নি বলতে অয়, কেনে কিলা বুঝলা বলতে তাইন নমাজ পড়ইন, রোজা রাখইন, কিন্তু ইমানর সার্টিফিকেট অয় না। কেনে বলতে ইমান বিষয়টা লুকাইল, অন্তরর লগে সম্পর্কিত। যার দিলো যত বেশি একিন লইয়া ঘুরিতরা, তাইন তত বড় মুমিন বনিয়া ঘুরিতরা। সুবহানাল্লাহ। ওয়াবিল আখিরাতি হুম ইউকিনুন। এর মাঝে একটা গুরুত্বপূর্ণ, আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি ওয়াল ইয়াউমিল আখিরি ওয়াল কদর। ছয়টা বিষয়র উপরে অন্তরো স্থান না দিলে আন্তরিকভাবে বিশ্বাস না করলে মুমিন হওয়া যায় না। আমরার ই সমাজ বেপরোয়ার পিছনে কারণ অইলো গিয়া মানুষ আখেরাতরে ভুলি গেছে। তুলে আমাল কয়, লম্বা প্ল্যান প্রোগ্রামো লাগি গেছে মানুষ। সন গণের, অমুক সনো অতা করমু, অমুক সনো ইলেকশন করমু, অমুক সনো, হুব্বুল জাহে ওয়াল মাল। দিলর বেমারর মাঝে 1 নম্বর বেমার অইলো গিয়া লিপ্সা। ই লিপ্সাটা কিতা বলতে সম্পদর লিপ্সা আর পদ পদবীর লিপ্সা। এই দুই জিনিসে মানুষরে সবচেয়ে বেশি ক্ষতিগ্রস্ত করের। তো এই ছয় বিষয় যদি দিলর মাঝে একিন পয়দা না করা যায়, তাইলে মুমিন হওয়া যায় না। এর লাগি আখেরাত সম্পর্কে আল্লায় ফরমাইন, "ওয়াবিল আখিরাতি হুম ইউকিনুন।" একিনর কথা আল্লায় কইছে। যার দিলো যত গভীরভাবে ইটারে, মৌতরে সামনে রাখবো, আখেরাতর ইয়াদ রাখবো, হে দুনিয়ার তলবগার বনতো নায়, হে আখেরাতর প্রত্যাশী বনি যিবো, হে দিনদার বনি যিবো। কউক্কা সুবহানাল্লাহ। আর দুই গুরু মানুষ, দুনিয়াদার মানুষ আর দিনদার মানুষ। আল্লায় ফরমাইন, "মান কানা ইউরিদু হারসাল আখিরাতি নাজিদ লাহু ফি হারসি।" আমার যে বন্দায় আখেরাতর তলবগার বনি যিবো, আখেরাতর প্রত্যাশী অইযিবো, তারে আমি আখেরাতর সামান ভরপুর করি দান করমু। ওমান কানা ইউরিদুদ দুনিয়া, ওমান কানা ইউরিদু হারসাদ দুনিয়া নুতিহি মিনহা ওমা লাহু ফিল আখিরাতি মিন নাসিব। আর যে দুনিয়াদার বনি গেছে, হে দুনিয়া তলব করবো, আমি তারে দুনিয়ার থাকি অল্প তারে দিমু। দুনিয়ার প্রত্যেকটা প্রাপ্তি অইলো গিয়া অল্প। কেনে বলতে, "باقی نہ رہا دنیا میں کوئی شاہی شہنشاہ کا"، কুনু বাদশার বাদশাহী দুনিয়াত বাকি রইছে না।